މިއީ ހަމައެކަނި އަލްޤިޔާމާ ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. ޤިޔާމަތްދުވަސް ގަންދެއްވާ ހުވާ ވަޙީކުރައްވަމޭ. އަދި އައްނަފްސުއް ލައްވާމަ ގަންދެއްވާ ހުވާ ވަޙީކުރައްވަމޭ. އިންސާނާ ހީކުރަނީ ތިމަން ރަސްކަލާނގެ އޭނާގެ ކަށިތައް އެއްނުކުރައްވާނެ ކަމަށް ހެއްޔޭ؟ އެހެންނަކުން ނޫނޭ، އެ އިންސާނާގެ އިނގިލިތަކުގެ ކުރިތައް ހަމަކުރެއްވުމަށްވެސް ތިމަން ރަސްކަލާނގެ ކުޅަދުންވަންތައޭ. އަދި ކިއެއްތަ، އިންސާނާ އެދެނީ އޭނާގެ ކުރިޔަށް އޮތްތާނގާވެސް ފާފަތައް ކޮށްއުޅުމަށޭ. އޭނާ ސުވާލު ކުރާނެތެ، ޤިޔާމަތް ދުވަސް އަންނާނީ ކޮންއިރަކުން ހެއްޔޭ؟ ފަހެ ލޯތަކަށް ޙައިރާންކަން ލިބި ތަރަތަރަލާ ހިނދޭ. އަދި ހަނދުގެ އަލިކަން ފިލާދާ ހިނދޭ. އަދި އިރާއި ހަނދު އެއްތަން ކުރައްވާ ހިނދޭ. އެދުވަހުން އިންސާނާ ބުނާނެތެ، ފިލަން ދާނީ ކޮންތާކަށް ހެއްޔޭ؟ ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ، ރައްކާވެ ތިބެން ދާނެ ތަނެއް ނެތޭ. އެދުވަހުން ގޮސް ހަމަޖެހުން ވަނީ ތިބާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށޭ. އިންސާނާ އިސްކުޅަހާ ކަމަކާއި ފަސްކުޅަހާ ކަމެއްގެ ވާހަކައިން އެ އިންސާނާއަށް އެދުވަހުން ޚަބަރު ދެއްވާނެތެ. އަދި ކިއެއްތަ، އެ އިންސާނާ ވަނީ އޭނާގެ އަމިއްލަ ނަފްސުގެ މައްޗަށްވާ ހެއްކެއް ކަމުގައި. އެ އިންސާނާ އޭނާގެ ޢުޛުރުތައް ކުރިމަތި ކުޅަ ނަމަވެސްމެ، އެ ޤުރުއާން ލިބިވަޑައިގަތުން އަވަސްކުރެއްވުމަށް ކަލޭގެފާނުގެ ދޫފުޅު އެ ޤުރުއާނާއިގެން ޙަރަކާތްތެރި ނުކުރައްވާށޭ. ހަމަ ކަށަވަރުން އެ ޤުރުއާން ކަލޭގެފާނުގެ ހިތްޕުޅަށް ޖަމަޢަ ކުރެއްވުމާއި، އަދި އެ ޤުރުއާން ކިޔަވާ ވިދާޅުވުމުގެ ކުޅަދާނަކަން ދެއްވުމަކީ ތިމަން ރަސްކަލާނގެއަށް އޮތް ކަމެކޭ. ފަހެ ތިމަން ރަސްކަލާނގެ ޖިބްރީލުގެފާނު މެދުވެރި ކުރައްވާ، އެ ޤުރުއާން ކިޔަވާ ދެއްވާ ހިނދު، ފަހެ ކަލޭގެފާނު އެ ކިޔަވާ ދެއްވުމަށް ތަބަޢަވެ ވަޑައިގަންނަވާށޭ. ދެން ހަމަކަށަވަރުން އެ ޤުރުއާން ބަޔާން ކޮށްދެއްވުން ވަނީވެސް ތިމަން ރަސްކަލާނގެއަށޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. އަދި ކިއެއްތަ، ތިޔަބައިމީހުން ލޯބި ކުރަނީ ދުނިޔޭގެ ކަންތަކަށޭ. އަދި ތިޔަބައިމީހުން އާޚިރަތް ދޫކޮށްލަމޭ. އެ ދުވަހުން މޫނުތަކެއް ރީތިވެ އަލިވެގެންވޭ. އެ މޫނުތަކުގެ ވެރި ރަސްކަލާނގެއަށް ބަލަބަލާ ތިބޭ. އަދި އެ ދުވަހުން މޫނުތަކެއް ހުތުރުވެ މޮޅިވެގެންވޭ. މާކަށީގެ ބަދަތައް ބިނދޭވަރުގެ ކަމެއް ކުރެވޭނެ ކަމަށް އެ މޫނުތަކުގެ ވެރިން ހީކުރެތެ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ވައިނޮޅި ކަށިގަނޑާ ހަމަޔަށް ފުރާނަ ފޯރައްޖެ ހިނދެ. އަދި އަންގަވާ ހިނދެ، ފަންޑިތައިން ހަދާ ފަރުވާއެއް ކުރާނީ ކާކު ހެއްޔޭ؟ އަދި އެއީ ވަކިވުން ކަމުގަ ޔަޤީންކޮށްފި ހިނދެ. އަދި މަރުގެ ސަކަރާތުގަ އެއްފައި އަނެއްފަޔާ އޮޅާލެވޭ ހިނދެ. އެ ދުވަހުން އެ މީހަކު ގެންދެވުން ވަނީ ތިބާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށޭ. ފަހެ އޭނާ ﷲގެ ފޮތް ތެދެއްވެސް ނުކުރެތެ. އަދި ނަމާދެއްވެސް ނުކުރެތެ. އަދި ކީއް ހެއްޔޭ؟ އޭނާ ދޮގުކުރިއޭ. އަދި އޭނާ ފުރަގަސްދީ އެނބުރި ދިޔައޭ. ދެން އޭނާގެ އަހުލުވެރިންގެ ގާތަށް ބޮޑާކަންމަތީ ހިނގަމުން ދިޔައޭ. ކަލެޔަށް ހަލާކު ހުއްޓޭ. ފަހެ ކަލެޔަށް ހަލާކު ހުއްޓޭ. ދެންވެސް ކަލެޔަށް ހަލާކު ހުއްޓޭ. ފަހެ ކަލެޔަށް ހަލާކު ހުއްޓޭ. ބޭކާރު ގޮތުގަ އޭނާ ދޫކޮށްލައްވާނެ ކަމަށް އިންސާނާ ހީކުރަނީ ހެއްޔޭ؟ އޮހޮރާލެވޭ މަނީގެ ތިއްކެއް ކަމުގަ އޭނާ ނުވޭ ހެއްޔޭ؟ ދެން ގަނޑު ލޭކޮޅެއް ކަމުގަ އޭނާ ވިޔޭ. ފަހެ އެކަލާނގެ އެ އިންސާނާ ހައްދަވާ ފުރިހަމަ ކުރެއްވިޔޭ. ފަހެ އޭނާގެ ކިބައިން ފިރިހެން އަންހެން ދެބާވަތް އުފެއްދެވިޔޭ. އެކަން އެގޮތަށް ކުރެއްވި ރަސްކަލާނގެ މަރުވެފައިވާ މީހުން އަލުން ދިރުއްވުމަށް ކުޅަދުންވަންތަވެ ވޮޑިގެން ނުވޭ ހެއްޔޭ؟